ครับ ใส่ไฟ ใส่ไฟเหรอ เออ บ่ใส่ลูก เอาไปเล่นรถ เอาไปเล่นรถไป ใส่ไฟ ไม่ ใส่เอง ปู่ใส่บ่ได้ ปู่ทำไม่ได้ ปู่กำลังทำงานอยู่ ใส่ไฟ ใส่ไฟ ครับ ใส่ไฟ หลานก็กวนกวน ครับ สิมาใส่ให้หยัง สิไหม้หั่นน่ะ ไฟ เฮาสิล็อกไว้ อะไร เออ ไปให้ย่า ไปให้ย่าไต่ให้ไป ไปให้ย่าไต่ให้ไป ปู่เฮ็ดอันนี้ผู้เดียวลูกไป ไปกินแมมๆ ก่อนไป ครับ หลานก็ดี มากุมปู่ซอยกับไฟให้ นอนตื่นเร็วๆ หลานก็เลย ล็อกไว้แล้วเราจั่งค่อย ให้มันอยู่ตัวแล้วเราจั่งค่อยสิได้ใส่อันไม้ขัดก้น สำหรับตอกซ้อนนี่เราเอารองเข้าไปนำกันเลย บ่ต้องขัด รองเข้าฮูเดียวกัน นี่ ไปนำกันสิ ตอกซ้อน จะตอกดิบๆ พี่น้อง ไม่ดิบเลย จากเราสานเลย จากมันสิห่างหรือมันสิถี่เท่านั้นแหละ สานออกมาแล้ว จักสิได้หน่วยน้อยหน่วยใหญ่ปานใด เพราะว่ามันตอกสั่งมันแค่เมตร 10 เซนหนึ่ง ปกติมันต้องเมตร 15 20 พุ้นละ แต่ว่าก็ได้ม้วนถิ่มคือเก่าหั่นละวะ มันเพื่อม้วนถิ่ม อันนี้ตอกสั่งมันสั้นๆ เอาไว้นี่ซะก่อน เพราะว่ารอบนี้มันสิเป็นรอบแยกตอก แยกตอกสัง บัดนี้เราก็ใส่ไม้ขัดกด ไม้ขัดกดเฮาแทก เอ้า มีดเฮาอยู่ไสบัดนี้ โอ้ อยู่พุ้น อยู่ไกลแท้ มีดสิเอาถึงบ่บัดนี้ เอ้า ไม้ขัดก้นนี่เฮาเหลาไว้ส่วนหนึ่งเตรียมไว้ เหลาแล้วเฮาเปยไว้ส่วนหนึ่งซะก่อน ข้างนี้เฮาเหลาไว้ละ แทกเอาไฟไผไฟมัน เดี๋ยวสิแทกเอาคากันโลดก็ได้ เพราะว่าก้นมันก็เท่ากัน คาก็บ่เข้า มื้อนี้เราก็มาใส่พี้บัดนี้ ใส่บ่ใส่จอคืออัน คือของ แสงหางไว้ นี่ไม้ขัดก้น คันไม้ขัดก้นแข็งแจมันก็ขึ้นดี ขึ้นงาม คันไม้ขัดก้นอ่อนก็ แจก็บ่ขึ้นงาม ขัดก้นเอาไม้แห้งๆ มาเฮ็ด นี่ ไม้แห้งๆ ค่อยแข็งดี ใส่ไม้ขัดก้นแล้วเรียบร้อย คลิปนี้เอาให้เบิ่งตอนใส่ตอกซ้อนแล้วก็ใส่ไม้ขัดก้น คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ